家好，歡迎大家來到好好運動。嘿，又見面了吼，又看著𠊎了吼，看著𠊎就愛做麼个？運動有背起來無？看著𠊎就係運動，愛畫一個等號哦吼。看著𠊎就愛運動，運動就會仰？健康，心情就會變好啦吼。來，今晡日愛教大家有氧運動，有無？上到啊，係無有教過恁仔耶？安到麼个步？V字步哈。第一隻動作係V字步，第二隻動作係麼个？恁仔腳徛起來个，係無？你有練習無？無練習个就做毋得囉，因為今晡日啊又愛做加一隻動作呢。你係前面無摎佢背起來，今晡日加落去，哦喲，若頭腦就會仰打結了啦吼。來摎大家複習一下好無啊？驚你兜正經會毋記得去个哦。故所𠊎兜從V字步開始好無？準備好嘛？嘿，莫坐等仔聽𠊎講話，遽遽䟘起來哦，䟘起來嘛。過來啊，𠊎有講過，做有氧運動个時節會流當多汗，係無？故所旁邊愛放兩樣東西，係麼个？水，過來咧，毛巾啊，吼，做得然後分你出汗，因為有氧運動呢，會係高衝擊个有氧，佢會較促進若心肺个功能吼，佢係全身性个運動，故所就會若頭那啦、手啦、腳全部就會停動到，故所呢會流當多當多个汗，好無？準備好嘛？準備好了吼，來，開始了，準備了，好，手叉腰，嘿嘿嘿，來，腳拈起來，拈得，好，抬頭挺胸，係無？好，準備了哈，等下共下哦，踏步開始哦，好，來，踏步。準備好嘛？愛V字步先慢个好無？來哦，準備哦。準備哦，準備哦。五、六，先慢个好無？來，打開來，打開來，都有轉，來，做來，打開，還記得無？做兩到好無？打開，打開，欸，收轉來哦，盡後一到哦，做得無？來，過來咧，加速好無？打開來，打開來，好，搭手哦。做來打開來，搭手，較遽兜仔哦，好，來，一、二，搭手，一、二，搭手，做得無？手愛伸直啊，欸，看𠊎等老師哦，哈，看𠊎等老師，有無？共樣係會面帶微笑，係無？哦，你注意看哦，等下哦，做到腳當𤸁當𤸁，𠊎等老師還係面帶微笑哈。這就表示呢，佢兜个體力當好哦。做麼體力會當好呢？就係有運動，故所你就愛跈等𠊎等老師運動就無毋著个啦哈。來哦，有無？有無？手伸直囉哈。做兩到就好好嘛。有回憶起來嘛？V字步耶啊哈！來，第二隻係麼个呢？腳愛仰啊，徛起來，係無？記得無？記得哈，來準備哦哈！五、六、七、八，腳徛起來。欸，若膝頭愛尋到哪？尋到肚屎啦哈！做得無？過來呢，若背囊啊，伸直囉，抬頭挺胸哦哈！該肚屎啊，做毋得走出來哦哈！加油哦！有氧運動哦，做得流當多汗哦！嘿，加油加油，做得燃燒脂肪哦，身材會變到當靚哦哈！𠊎愛加速囉，記得無？手愛打開來哦哈！加速囉，來了！有無？有無？有夾核無？加油加油！欸，做得無？愛吐氣哦，吐氣！再打開來，再打開來！係呢，做得無？做四到好無？第一到，第二到，做兩到好無？盡後一到，好，休息一下好無？該膝頭恁仔彎彎彎，休息一下，做得無？做一支耶V字步哦，好，來，準備囉，V字哦，加油哦，手伸直，手伸直囉。第二隻係麼个？加油，有無？若頭腦有打結無？有無？V字步哦，記得，耶，就係V字步哈。做兩到啊。好，腳愛徛起來囉，有無？有徛起來無？做得哈。第一隻係麼个？V字步，欸，有記起來嗎？第二隻係麼个？腳徛起來，徛起來。哦，休息一下，哦，放鬆一下，無𤸁無？這下搞第三隻動作囉，吼，準備哦，來，先右，這片，右片哦，好，兩步哦，吼，準備哦，來，膝頭彎。好，來囉，開始哦，一步，兩步，好，做轉去哦，一步，兩步，做一到好嘛？大步兜仔哦，做一到，一步，做得無？較遽兜仔，一、二、三、四，做得無？一、二、三、四，欸，當好哦，應該毋會打結正對啦，哈，加油哦！欸，當好哦！欸，做得好！欸，大步兜仔好無？大步兜仔，對，大步兜仔，係啦，做得好！好，來休息一下。欸，做得好，若腳有打結無？無啦吼。了後，這下有擴胸係無？這下嘛共樣愛動若胸口个動作哦，吼。準備哦，到旁邊來，旁邊哦。欸，試看仔哦，胸口哦，吼，來前面，收，轉來，前面，嘿，若胸口愛收起來，有無？過若手愛伸直直哦，好，加油哦。好，跈等節奏哦，好，一、二、三、四，跈等安娜老師共下做哦，看安娜老師做哦，好，手哦，你看，嘿，屎朏愛夾緪，有無？有夾緪哈。各位，你看老師面帶微笑哦，哈。各位做个時節，有無？哎喲，仰會恁𤸁？哎喲，恁仔你做一下，你就會去休息了哈。愛當快樂个做動作哦，哈。欸，你看安娜老師當厲害哦，哈。有無？來，安娜老師共下來哦，哈。想愛摎老師共樣身材恁好哦，就愛日日摎𠊎共下運動哦，哈。換一片好無？來，換片。慢呢，收轉來。慢呢，注意哦，做這隻動作个時間呢，若膝頭愛彎等哦。好，有無？有彎等哈。好，愛較遽兜仔好無？較遽兜仔哦。欸，一、二、三、四，欸，較遽兜仔个時節啦，若屎朏愛夾緪。各位背囊愛伸直，有無？有無？肚屎啊，肚屎愛扁扁哦，肚屎毋會走出來哦。好，有哪个共樣哈？盡後背四到好無？好無？好好，四到哦。第一到，第二到，第三到。好，休息。有無？嘿嘿，有氧運動就係恁仔哦，歸身仔就有停動到哦，哈。這下呢，兩隻動作愛加起來，做得無？慢慢仔，先慢慢仔，等下正放較遽兜仔，好無？來哦，準備哦，這片愛幾多步？兩步啦，哈，莫毋記得囉，哈。好，來哦，先踏步，好無？來，手叉腰，踏步。準備哦，抬頭挺胸哦，摎𠊎共樣哦。好，來囉，兩步哦。欸，胸口，這片，這片，有無？做得無？一、二、三、四，加油哦！一、二、三、四，做得無？一、二、三、四，嘿，當好哦，全身个有氧運動哦，吼，歸身仔就動一到哦，吼。盡後一到。做得無？好，轉來踏步。做得無？還記得第一隻動作係麼个無？耶，V字步啊！第二隻係麼个動作？係摎若腳徛起來，係無？第三隻就係這下教个哦，吼，踏步哦，記得無？第一隻準備哦，V字步來了。加油哦！做得無？做來哦，繼續哦，繼續哦，嘿，驚毋會毋記得啦，吼。做兩到。哦，摎若腳徛起來囉。一、二，摎𠊎共下哦，哈。你也做到屋下也做得共下哦，共下摎佢數出來哦，哈。做來哦。哦，𠊎愛踏步囉，兩到。胸口哦，做得無？大步兜仔好無？較大步兜仔，來，較大步兜仔，係哪。做來哦，做得無？好，休息一下，踏步，做得無？恁仔有幾多隻動作，知無？三隻動作啊，當厲害哦，做得無？跳忒啊，哦喲，你就做得流當多汗哦，吼。恁仔做得促進你个新陳代謝哦，吼。各位哦，脂肪又會燃燒哦，就會變瘦啦，吼。位置不準備哦，好嗎？好嗎？有休息到無？有啦，哈，有休息到，哈。準備了，第一隻動作，耶哦，V字步哦。來了，開始，當厲害哦！第二隻，腳徛起來，加油哦！第三隻係麼个？兩步係無？兩步，嘿，加油！兩步，做一到，兩步，盡後一到，兩步，做得無？繼續V字步，加油哦！還有兩到，加油！莫停下來哦！腳徛起來！加油哦！還有四到係無？旁邊兩步哦，加油哦！兩步，做得無？抬頭挺胸哦！肚屎啊，肚屎愛記得哦，囥起來哦！盡後一到。好，轉來休息，有無？有一息仔𤸁係無？哦，有流汗無？看恁仔老師哦，就流汗了哈。好，來，𠊎做一下舒緩个動作哈，來深呼吸。哦，慢慢仔休息，吐氣。做一到深呼吸，吐氣。盡後一到深呼吸，吐氣。好，摎若手拿起來。摎若手到天花板來長長。嘿，伸展一下好無？肩頭放下來。好，來，右片上慢慢仔來一下。恁仔正毋會忒𤸁哦，哈。調整一下若呼吸哦。係你這下當喘當喘个話哦，吼，你就慢慢仔調整哦，吼，倒轉來。各位慢慢仔，慢慢仔。嘿，恁仔哦，若腰部曲線會變靚哦，吼，慢慢轉來。做一到伸展哦，慢慢仔。該肚屎啊，收起來哦。嘿，盡後一到。慢慢放轉來。哦，手放下來，有較輕鬆無？嘿，毋會這麼喘了，對不對？好，兩隻腳揚起來，做得無？盡後一到哦，好，三隻動作加共下哦，好，做得無？準備好無？毋會𤸁啦，吼，會一息息仔𤸁，好無？加油，加油！愛摎老師个身材共樣化，做運動哦，好，加油哦！來，踏步，加油，加油！第一隻係耶哦，準備哦，五、六、七、八，加油！做兩到，腳徛起來，加油哦！還有四到，旁邊兩到，加油哦！旁邊，做得無？V字開始，加油哦！做兩到哦，做得無？毋會𤸁啦哈，腳徛起來哦，抬頭挺胸哦！加油，還有四到，做得無？旁邊行路囉，行兩到，係啦，行兩到，做得無？盡後一到，V字，做兩到，會𤸁無？第二隻，係麼个？腳徛起來，有徛起來無？愛抬頭挺胸哦，面帶微笑哦，有面帶微笑無？旁邊行兩步，兩步，兩步，做一到哦，兩步，兩步，嘿，踏步哦，做得無？會𤸁無？嘿，有流汗無？有吧哈，有流汗了哈。有一息仔呢，遽遽毛巾哦，拿來捽捽啦吼。愛記得哦，食當多个水哦，恁仔正毋會𤸁哦，好無？好，來，腳打開來，深呼吸。慢慢仔吐氣，調整一下呼吸哦，吼，吸氣，吐氣。盡後一到深呼吸个時節，摎若手擎到高高，拉到長長。嘿，肚屎啊，扁扁哦，屎朏夾返來。好，慢慢仔，右片來一下，調整一下呼吸哦，好。好，慢慢轉來。換片。慢慢轉來，好，手放下來，有無？今晡日个有氧運動啊，無共樣个係無？好，會流汗哦，吼，這有氧運動正經當好哦。問題啊，吼，莫一下做多多，慢慢仔做，好無？好，下到哦，又愛講無共樣个，故所愛記得哦，愛看好好運動哦，記得哦，好，拜拜，再見。